హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ లక్కీ వ్లాగ్స్. సో ఈ వీడియోలో ఏంటంటే వ్లాగ్స్ ఏం చేయట్లేదండి. ఇప్పుడు నేను వాషింగ్ మిషన్ తీసుకున్నాను కదా, ఎల్జీ వాషింగ్ మిషన్, టాప్ లోడ్ వాషింగ్ మిషన్. సో దాని గురించి ఫుల్ డీటెయిల్స్ ఇద్దాం అనుకుంటున్నా. అది ఎలా పనిచేస్తుంది, అసలు ఎందుకు తీసుకున్నాము, తీసుకున్నాక ఎలా వర్క్ చేస్తుంది అనేసి నేను మీకు చెప్దామని వచ్చాను. సో లెట్స్ స్టార్ట్ అవర్ వీడియో. సో ఏంటంటే మేము వాషింగ్ మిషన్ తీసుకోవడానికి కారణం ఏంటంటే ముఖ్యంగా వచ్చేసి మేము ఇక్కడ బట్టలు ఉతికేకి ప్లేస్ అయితే లేదనమాట. బయట ఇది ఫ్లాట్లో అయితే ప్లేస్ ఉండదు కాబట్టి మేము వాషింగ్ మిషన్ తీసుకున్న కొత్తలో నాకు తెలీదు. సో వాషింగ్ మిషన్ తీసుకున్నాము. డెమో వచ్చేసి వాషింగ్ మిషన్ ఎల్జీ వాషింగ్ మిషన్ తీసుకున్నాం కదా. ఆ అబ్బాయి వచ్చేసి మాకు డెమో చూపించాడు అనమాట. నేను మా హస్బెండ్ ఉండే ఒకరోజు వీల్ చూసుకొని కస్టమర్ కేర్కి కాల్ చేస్తే డెమో ఎల్జీ వాషింగ్ మిషన్కి సంబంధించిన అబ్బాయి వచ్చేసి వాషింగ్ మిషన్కి డెమో చెప్పారనమాట. సో ఇది ఎలా వాడాలి, ఏం వాడాలి, ఎలా వర్క్ చేస్తుంది అనేది ఇప్పుడు నేను చూపిస్తాను. మీరు చూసి తెలుసుకోండి. ఆల్రెడీ మాకు తెలుసులే అనుకునే వాళ్ళైతే మీ ఇష్టం, చూడొద్దు మీరు డిసైడ్ అవ్వండి. సో నేను ఇప్పుడు చూపిస్తున్నాను, చూసి తెలుసుకోండి ఎలా ఏంటి అనేది. ఓకేనా? సో ఫ్రెండ్స్, ఇదేనండి ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్. ఇందులో వచ్చేసి 8 జతల బట్టలు అయితే సరిపోతాయి. ఇది వచ్చేసి 7.0 kgs అనమాట. సో ఏంటంటే 7.0 kgs ఏంటంటే ఇందులో 8 జతల బట్టల వరకు అయితే సరిపోతాయని ఇందులో మెన్షన్ చేశారు. సో ఇది తీసుకొని ఒక 2 years ఏమో అవ్వస్తుంది ఫ్రెండ్స్. కంపెనీ వచ్చేసి ఎల్జీ, మీకు తెలిసే ఉంటుంది ఆల్రెడీ. తెలియని వాళ్ళ కోసమే నేను ఈ వీడియో చేస్తున్నా. సో చూడండి, ఇదేంటంటే పైప్ అన్నమాట. సో ఇది ఏంటంటే ట్యాప్ ఉంటేనే ఇది పనిచేస్తుంది. ఈ నల్ అనేది ట్యాప్ లేకపోతే ఈ వాషింగ్ మిషన్ అనేది పనిచేయదు. సో ఇది ఏంటంటే పైప్ అన్నమాట. పైప్ బిగించుకొని నల్లకి బిగించుకొని అలా వదిలేస్తే ఇదే వాటర్ తీసుకుంటుంది, వాటర్ అనేది వదిలేస్తుంది అనమాట. సో ఇది నల్లకి బిగించాలి, ట్యాప్కి బిగిస్తే ఇందులోంచి వాటర్ అనేవి వస్తాయి. ఓకేనా ఫ్రెండ్స్? సో ఇదనమాట. ఇప్పుడు ఇదేంటంటే పైపు, బట్టలన్నీ వాష్ అయిపోయిన తర్వాత డస్ట్ వాటర్ ఉంటాయి కదా, అవన్నీ ఈ పైప్లో నుంచి వెళ్ళిపోతాయి అనమాట. ఇవేంటంటే సింపుల్గా అలా వదిలేసేయాలి బయటికి. సో అదే వాటర్ తీసుకొని అదే వాష్ చేసుకొని అదే ఉతికేసి అదే బయటికి పంపించేస్తుంది. ఇది స్విచ్ అనమాట. ఇలా వేసుకున్న తర్వాత ఇక్కడ పవర్ ఆటో ఆఫ్ అనేసి ఉంది కదా, ఈ బటన్ని ఆన్ చేసుకోవాలి. చూడండి, ఇప్పుడు నేను ఆన్ చేస్తున్నాను. ఆన్ చేశాను కదా. సో ఇదేంటంటే ఇది వాటర్ అనమాట. అంటే ఇది టబ్ క్లీనింగ్కి. మనము 1 month వాడిన తర్వాత ఇది మొత్తం టబ్ క్లీనింగ్ అనమాట. సో మీరు ఒకటి లిక్విడ్ అనేది వస్తుంది టబ్ క్లీనింగ్కి, మంత్లీ ఒకసారి వాష్ చేసుకోవాలి. ఇది టబ్ క్లీనింగ్ అనేసి ఈ వాటర్ ఆప్షన్ అనేది ఇచ్చారనమాట. నెక్స్ట్ ఇది వచ్చేసి ఏంటంటే వాష్ అనమాట. ఇప్పుడు మనం బట్టలు వేసుకొని మనము డిలే టైం అనేది సెట్ చేసుకోవచ్చు. డిలే స్టార్ట్ అని ఉంది కదా, మనం బట్టలు వేసి ఎంతసేపు అయితే ఎప్పటి వరకు అయితే స్టార్ట్ అవ్వాలో ఇక్కడ టైం అనేది సెట్ చేసుకోవచ్చు అనమాట. ఓకేనా? సో మనం బట్టలు వేసి ఇంత టైము అనేది మనం వదిలేస్తే మనము ఆ టైంకి అంతా స్టార్ట్ అయిపోతుంది. ఓకేనా? సో ఇప్పుడు ఏంటంటే ఇది ప్రోగ్రామ్ అనమాట. ఇది ఈ ప్రోగ్రామ్ని ఇప్పుడు సెట్ చేసుకోవాలి. ఎలా అంటే ఇది నార్మల్ ఏంటంటే మనకు తక్కువ బట్టలు ఉంటే నార్మల్ అని పెట్టుకోవచ్చు. ఇది క్విక్ వాష్ అనమాట. క్విక్ వాష్ ఏంటంటే మనం తక్కువ బట్టలు ఉంటే దబ్బున అయిపోతే క్విక్ వాష్ అనే ఆప్షన్ అయితే మనం సెలెక్ట్ చేసుకోవచ్చు. ఓకేనా? నెక్స్ట్ ఏంటంటే స్ట్రాంగ్ వాష్, జీన్స్లు బొంతలు ఏమైనా ఉన్నా సరే స్ట్రాంగ్ వాష్లో పెట్టి స్టార్ట్ నొక్కేస్తే స్టార్ట్ అయిపోతుంది. ఓకేనా ఫ్రెండ్స్? సో నెక్స్ట్ నార్మల్ వచ్చేసి ఏంటంటే ఇప్పుడు ఎక్కువ బట్టలు ఉన్నాయి, తక్కువ వాటర్ ఉన్నాయి. సో ఇది సెలెక్ట్ చేసుకోవాలన్నమాట. నార్మల్లో పెట్టేస్తే ఫాస్ట్గా అయిపోతుంది. సో లాస్ట్ వన్ ఏంటంటే టబ్ క్లీన్. మంత్లీ ఒకసారి
టబ్లో లిక్విడ్ వేసుకొని లాస్ట్లో టబ్ క్లీన్ అని ఆ వాటర్ అనేది ఉంది కదా వచ్చేస్తే టబ్ అనేది క్లీన్ అయిపోతుంది. ఇప్పుడు నేను ఏంటంటే వాషింగ్ మిషన్ లోపల చూపిస్తాను. సో ఇదేనండి వాషింగ్ మిషన్ లోపల. మీకు ఆల్రెడీ తెలిసే ఉంటుంది, తెలియని వాళ్ళ కోసం ఈ వీడియో చేస్తున్నా. ఇప్పుడు ఈ హోల్స్ ఉన్నాయి కదా వాషింగ్ మిషన్లో, సో ఇందులోకించే వాటర్ అనేది తీసుకుంటుంది అనమాట. మనము ఒకవేళ ఎన్ని జతలు బట్టలు వేస్తున్నాము ఏంటి దాన్ని బట్టి వాటర్ అనేది తీసుకుంటుంది అనమాట. సో ఈ లాస్ట్లో చూపిస్తున్నాను కదా, ఇది ఏంటంటే డస్ట్ ఇదంతా అది డస్ట్ అనేది తీసుకుంటుంది అనమాట. సో దీని లోపల మనం బట్టలు వేసినప్పుడల్లా లాస్ట్లో ఇలా ఈ మూత అనేది తీసుకొని ఇలా వాష్ చేసేసుకోవాలి. ఎందుకంటే అందులో డస్ట్ అంతా మన బట్టల్లో ఉన్న డస్ట్ అంతా ఇది పీల్చుకుంటుంది కాబట్టి ఇది మన క్లాత్స్ అన్ని ఉతికేసిన తర్వాత ఇది ఇలా ఒకసారి తీసుకొని నీట్గా క్లీన్ చేసుకోవాలి ఫ్రెండ్స్. క్లీన్ చేసుకోకపోతే మాత్రం బట్టలకు ఉన్న మురికైతే పోదన్నమాట. సో ఇలా నీట్గా క్లీన్ చేసేసుకొని ఇలా పెట్టేసుకోవాలి. లోపల ఇలా కొంచెం ప్రెస్ చేసి ఇలా లోపల అనేది పెట్టేసుకోవాలి. ప్రెస్ చేయండి లోపలైతే పెట్టలేమన్నమాట. చూడండి ఇలా కొంచెం గట్టిగా ప్రెస్ చేసి పెట్టుకోవాలి లోపల. సో ఇలా పెట్టేస్తే అలా ఉండిపోతుంది అనమాట. మనం డిటర్జెంట్ ఏది వేసినా కానీ డస్ట్ అనేది పీల్ చేసుకుంటుంది కాబట్టి దీన్ని మంత్లీ బట్టలు వేసుకున్నప్పుడల్లా క్లీన్ చేసుకుంటే సరిపోతుంది. సో 8 జతలకి కరెక్ట్గా 2 కప్స్ లిక్విడ్ అయితే సరిపోతుంది ఫ్రెండ్స్. ఎక్కువైతే అవసరం లేదు. ఎక్కువైతే ఏంటంటే మురికి అనేది వదులుతుంది, బట్ లిక్విడ్ అంతా వేస్ట్ అయిపోతుంది. సో 2 కప్పులు లిక్విడ్ కంటే ఎక్కువైతే పడదు. సో సింపుల్గా అయిపోతుంది ఫ్రెండ్స్. తీసుకొని జస్ట్ ఆరేసుకోవడమే. మనం మళ్ళీ దీంతో గీడించేది ఏం అవసరం లేదు. జస్ట్ తీసుకొని అలా ఆరేసుకోవడమే అనమాట, అంతే. సో ఇదండి ఫుల్ డెమో అయితే నేను చెప్పేశాను. చూసారు కదండి, ఇదే ఈరోజు వాషింగ్ మిషన్ వీడియో. ఇది తెలియని వారు ఎవరైనా ఉంటే ఈ టాప్ లోడ్ వాషింగ్ మిషన్ గురించి తెలుసుకుంటారని మాత్రమే వీడియో చేశాను. మాకేదో ఉంది చూపించుకోవాలని అయితే నేను వీడియో చేయలేదు. సో అందుకని చెప్పేసి నచ్చిన వాళ్ళు ఎవరైనా ఉంటే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఓకేనా? మళ్ళీ నెక్స్ట్ వీడియోలో మీ ముందు ఉంటా. బాయ్ బాయ్.